အားလုံးပဲမင်္ဂလာပါခင်ဗျာမြန်မာ Ghost Story Channel ရာနေပြန်လဲကြိုဆိုလိုက်ပါရစ်ကျွန်တော် Channel ရာနေအခုတင်ဆက်ပေးမယ့်ဇာလန်လေးကတော့စာရေးသူအက္ကစော်ရေးသားထားတဲ့စုံထီဥပဒါနှင့်ခြံရှိနာအကိုကန်းအင်းဆိုတဲ့ဇာလန်လေးပဲဖြစ်ပါတယ်ခင်ဗျာဒီဇာလန်လေးကိုမတင်ဆက်ပေးခင်မှာကျွန်တော်တို့ရဲ့ Channel လေးကို Like and Subscribe လုပ်ပေးဖို့အတွက်နဲ့ကျွန်တော်တို့ရဲ့ Facebook Page လေးကိုလည်း Like and Follow လုပ်ပေးဖို့အတွက်လည်းအားလုံးကိုတောင်းဆိုလိုက်ပါစေခင်ဗျာဥပဒါနေမကောင်းသလိုကျုပ်တို့အမေကလည်းတော်တော်ကိုမမအူးဗျာကောက်ခငင်ငါကြီးထပြီးတော့ဖျားတာပဲနှွေကုံမိုးကူးဆိုတော့ရာသီဥတုအကူပြောင်းကြောင့်ဖျားတယ်လို့ထင်တာပေါ့ဗျာအမေဖျားပြီဆိုတော့ကျုပ်တို့တိုင်ရင်လုံးလည်းနေရထိုင်ရစားရတော့တာလည်းအဆင်မပြေတော့အရင်အဆိုရင်အမေကမနဲ့စိုးကြီးထပြီးချက်ပြုတ်တယ်ကျုပ်တို့စားဖို့မနဲ့စာပြင်ပေးတယ်လေထဲမစင်းခင်မှာကျုပ်တို့ကလည်းထမင်းစားတော့ပြီးတော့အေးလူလူစင်းကြတယ်လေနေ့လယ်ပိုင်းကျတော့အမေလာပို့တယ်ထမင်းနဲ့ဟင်းနဲ့လေထဲမှာအစင်းသင့်စားရုံပဲအခုကလည်းအမေမရှိတော့ချက်မဲ့ပြုတ်မဲ့လူကလည်းမရှိတော့အကိုကြီးရဲ့မိမဆိုတာလည်းကလေးတစ်ဖက်နဲ့မဟုတ်လို့မနဲ့အစောမထနိုင်ဘူးလေ။နှို့ညာညမနဲ့အငယ်မဆိုတာလည်းမနဲ့မိုးလင်းရင်အမေကပါးစပ်အမြောက်ပြစ်နှိုးတော့မှကုံယုံထရတဲ့သူတွေမလား။ဒီတော့နောက်ဆုံးချက်ဖို့ပြုတ်ဖို့တာဝန်ရလဲကျုပ်ရဲ့ပခုံးမုံရောက်လာတာပေါ့ဗျာ။အလက်ကောင်ကြီးထတော့ဟာထတော့အမေကတော့အဲ့ရတဲ့ကနေလှမ်းအော်တယ်လေ။သူကိုယ်တိုင်ကလည်းထဖို့လုပ်ပါတယ်။ဒါပေမဲ့ဖျားနေပြီးအားမရှိတော့လည်းမထနိုင်ဘူးပေါ့ဗျာ။ကျုပ်ကလည်းအဲ့ရအနေထလိုက်တယ်လေ။မနဲ့၄နာရီကြော့နေပြီ။ထားပြီးတော့လည်းမျက်နှာမသိနိုင်သေးပါဘူးမိဘချောင်းလေးကိုအရင်ဝင်ရတယ်မိမွေးပြီးတော့ထမင်းအိုးကိုစံထည့်ဆေးပြီးတော့ထမင်းအိုးတလုံးကိုကောက်တင်ရသည်မိကနဲနေတယ်လို့ထင်တာနဲ့ထင်းနှုံများများလဲကောက်ထည့်လိုက်တာပေါ့ပြီးတော့မှမျက်နှာသိရတယ်စားလက်တစုပ်လောက်နဲ့သွားကိုတည်တည်ဆတ်ဆတ်ကြကြနာနာတိုက်ပြီးတော့မျက်နှာကိုဆက်ပြနဲ့ပုတ်နေတော့မိဘကန်ထဲကနေတရှိရှိနဲ့အတန်ကြီးကြားရတာဗျကျုံလေးလမ်းပြီးတော့မိဘချောင်းလေးကိုပြေးဝင်လိုက်တော့ထမင်းအိုးကဝေကျနေပြီးတရှိရှိနဲ့အတန်ကြီးမြည်နေတာကမန်းကရန်းနဲ့ဒံအိုးဖုံးကိုလက်နဲ့ပြေးကန်လိုက်တော့တန်ဟိုးဘုံကလည်းပူလိုက်တာဗျလက်ပူရင်နရွက်ကန်ရတယ်ဆိုလို့လန့်ပြီးတော့နရွက်ကိုကန်လိုက်တော့အဲ့ဒီတန်ဟိုးဘုံကလည်းကြုတ်ရဲ့ခြေမပေါ်ထောင်လိုက်ပြုတ်ကြတော့တာပဲအဲ့ဒီခက်ကတန်ဟိုးတွေဆိုတာလေဒန်သားအထူးကြီးတွေဗျအခုခက်လို့ပါပါလှက်လှက်ခေးကြီးမှုတ်ဘူးအဲ့ဒီတော့ကြုတ်ဘလောက်နာမလဲဆိုတာခမရတို့ပဲစဉ်းစားတာကြည့်တော့ဗျမိဘကြောင့်လည်းမကြုတ်တယောက်ထဲနရွက်ကန်ရင်ခြေတော့တစ်ဖက်လေးပေါ်မြောင်းရင်းနဲ့ခုန်နေတဲ့ကြုတ်ဖြစ်ကိုခမရတို့လည်းမြင်မိရင်တော့ရီမိမှာအသေးချာပဲဗျဒီလိုနဲ့ပဲထမင်းဟင်းတွေချက်ပြုတ်ရင်မနက်6နာရီခွဲလောက်ကျတော့အားလုံးပြီးစီးသွားတာပေါ့ဟင်းကတော့လွယ်တဲ့ကြက်ဥကြော်ရဲ့ခရမ်းညင်သည့်ငပိကြက်ကတော့မပါမဖြစ်ပေါ့ဗျာအမေမရှိတော့လဲဟင်းကတော့ဘယ်ဆုံးမှမလဲဒီလိုပဲဖြစ်တယ်လို့စားရတာပဲအဖေနဲ့ကိုကြီးကတော့မျက်နှာတွေပါတွေတက်ပြီးတော့ခုံတန်းမှာထိုင်နေလေထဲကိုအတူဆင်းမဲ့နို့ညာညမနဲ့ညမအငယ်ကလည်းလာထိုင်ကြတာပေါ့နောက်ဆုံးအငယ်ကောင်ကလည်းမျက်နှာကိုဂမန်ကရန်တက်ပြီးထမင်းစပွဲမှာထိုင်လိုက်တော့အားလုံးကလည်းလူဆုံးပြီကျောက်ကလည်းဟင်းကွက်တွေကိုချပေးလိုက်တယ်လေကျောက်ဥကြော်ကိုပကံများတစ်ချက်ထဲကြော်ပြီးတော့ချထားတာကျဲဥငါးလုံးကြော်ထားတာမလို့ကျဲဥကြော်ကလည်းအကြီးဝိုင်းပေါ့ဗျာပြီးတော့ခရမ်းညင်သည့်ငပိကျက်ပကံချတယ်ပြီးတော့အမေကြော်ထားတဲ့မြေပဲဆန်ကြော်လေးတစ်ခွက်ချပေးလိုက်တော့ဟင်းနေရလဲစင်သင့်ဖြစ်တော့ပြီပေါ့ဗျာထမင်းတွေကိုလည်းပကံနဲ့ထည့်ပြီးတော့အားလုံးရဲ့အရှိမှာချပေးလိုက်တယ်အဖေကတော့ကျုပ်ချပေးတဲ့ထမင်းပကံကိုတည်တည်ချာချာကြည့်နေတယ်အလက်ကမင်းဟာထမင်းလားမုန်စိမ်းပေါင်းကြီးလားကွာထမင်းတွေကအပွက်လွန်ပြီးတော့စီးကက်သွားတာဆိုတော့ထမင်းစီတွေပြောက်ပြီးတော့ထမင်းကလည်းမုန်စိမ်းပေါင်းတုံးကြီးလို့ဖြစ်နေပါရောဗျထမင်းကိုရောင်းမနဲ့ခူးထားတော့ပကံထဲမှာလေအတုံးလေးတွေဖြစ်နေတာ။အာအဖေရလေဗျာ။အတုံးလေးတွေဆိုတော့နေဖက်စီရမလို့တော့ပေါ့။လက်နဲ့ကင်ပြီးဟင်းနဲ့တို့ပြီးစားရုံပဲ။အဖေမျက်နှာလည်းရှုံ့မဲ့သွားတယ်လေ။ဒါပေမဲ့ကျုပ်ကတော့ဘာမှမပြောပါဘူး။အကိုကြီးကတော့ဟင်းကြီးမများတတ်ဘူးဗျ။ကျုပ်ကြော်ထားတဲ့ကျုပ်ဥကျော်ကိုတစ်ဖက်ဖဲ့လိုက်ပြီးဗဇက်ထဲကိုပြစ်ထည့်ပြီးတော့ဝါလိုက်တာ။အာခါလိုက်တာကွာဖီ။အကိုကြီးကလည်းသုံးလေးချက်လောက်ဝါပြီးတာနဲ့တခြားဘက်ကိုလှည့်ပြီးတော့ထွေးထုတ်လိုက်တာဗျ။နောက်တော့ကျုပ်ကိုလှည့်ကြည့်အလကကျုပ်ကိုဘလို့ကြော်ထားရလဲကွာကျုပ်ကတော့ကိုယ့်အကြောင်းကိုသိတာမဟုတ်လို့ဘာမှမပြောဘဲနဲ့ရီကျဲကျဲနဲ့ကြည့်နေတာပေါ့အကိုကြီးကတော့ပကံများပေါ်ကကျုပ်ကျော်ချက်ကြီးကိုလက်နဲ့ကင်ပြီးတော့တစ်ဖက်ကိုဆွဲလှန်လိုက်တော့ကျုပ်ကျော်ကြီးကလည်းမဲတူးပြီးတော့ဂျက်ပြားကြီးဖြစ်နေတဲ့တစ်ဖက်ချမ်းကိုတွေ့ရတယ်ဟာဟဲ့ကောင်ရဟိုဘက်ချမ်းဒေအိုးဖင်ကြီးတို့ဖြစ်နေပါရောလားကွာမီးပြင်းသွားတော့ကျုပ်ကျော်တွေတူးသွားတာအကိုကြီးကဒါပေမဲ့မပူပါနဲ့ဒီဘက်ချမ်းကိုဟော်ဒီလိုလေးအပေါ်ရန်လေးလက်နဲ့ချစ်ယူပြီးတော့စားလို့ရတယ်ကျုပ်ကလည်းကျဲ့ဥရဲ့မကြက်တကြက်ဖြစ်နေတဲ့အချမ်းကိုလက်ချောင်းလေးနဲ့ချစ်ပြီးတော့ကလော်စားပြလိုက်တာပေါ့လက်ချောင်းနဲ့ချင်းရင်နဲ့တူးနေတဲ့အပိုင်းစာပါလာလို့ပါဇက်ထဲမှာလည်းခါသွားတာပဲအဲချက်ချင်းထွေးထုတ်လိုက်ချင်းပြီးမယ်လေကိုချက်ထားတဲ့လက်ရာဆိုတော့ဘာမှမပြောတော့ဘဲနဲ့ကြိတ်မိပြီးမျိုးချလိုက်တာငငယ်မကတော့အတုံးလိုက်ဖြစ်နေတဲ့ထမင်းနှုံးပေါ့ခရမ်းညင်သည့်ငပိကျက်တစုံကိုခတ်ပြီးတော့စမ်းလိုက်တယ်အဲပြီးတော့လည်းထမင်းနှုံးလေးတွေကိုလက်နဲ့ချောင်းနဲ့ကင်ပြီးအသာကိုက်ပြီးဝါလိုက်တယ်အမလီငံလိုက်တာဖွင်ဖွင်တအိမ်လုံးကလည်းကျုပ်ကိုဝမ်းကြည့်ကြတာပေါ့ကျုပ်ကလည်းခရမ်းညွန်သည့်ငပိကျက်ကိုလက်ညှိုးနဲ့တို့ပြီးတော့ပါဇက်ထဲထည့်လိုက်တယ်။
อ่ามาสู้บ่าวงเงินมาเย่งาพี่จะเช็ดนี่สาวเทปีบีลามาเทียดูลาสูรามาตีจาระเน่นักขาลีไปเทไรมีรับบ่มาสู้จะเล่าคลิปงานน่ะบ่ฮะทำไมเนี่ยตัวสายเนาะอดอว่าไปฮะมาสู้จะเล่างานเนี่ยลูกตาเปล่าเปล่าจู่เลยยาวจู่ดีเนี่ยบีขยันยืดงาพี่จะกลายงานนั่นลูกเลี้ยงเนี่ยมีโอชาระตองอากงชอบบีโร่เจ้าเลยเช็ดเช่นซาลาลาบ่ ตัวเมียมีอย่างรู้ไม่ตีไม่ตายเลยท้าบีโร่เยื่ออันนี้เยื่อต้องกว่าเราจะได้ตัวชะลีมาไปยิงไอ้ปีตัวเราแล้วพี่น้าเราเงี้ยมาเลยทำไมไม่กันกันบีโร่ไม่ได้ยังไงอ่ะพี่อะไรเงี้ยมาเอาจีบีโร่เฮ้เงี้ยมาไปตัวมันรู้เลยไปตัวมาเลยพี่เอ้กูเล่าชัดเห็นเนี่ยสาวมามาเยอะทีเราดีทำไมเบี้ยเลี้ยวสีเนี่ยสาวเนี่ยเนี่ยบีโร่มีเวสันจอยลีเนี่ยไปสาวมั้ยอ่ะพี่อะไรเขาเนี่ยเลยบีโร่ไอ้เขาเนี่ยฮะยกงาเลยเนี่
那时候他们有一边乱端，我姐姐呢来不了，三表大表来过来，三表撇端当嘛地铁啥工，就来讲一段了不？哈一哈，三表说人很吃香嘞，没落落，啥可比到来有没？哎，你表来讲讲呢？就表那东西的表，配些那一年将不看乱了，就是有变出来了，就个来想这样专门的说说，吃前面我上来一道不？啊，配下来多少出出呢？嘿个，阿拉没有这么月表的过。 啊，皮亚来表，他看到里头来，谁没皮亚来？是嘛，宝贝，没不完呢，伢子我罗，皮都塞顶家，十八些。多咱嘛瓜，那时候人没他们吃泡没表呢，米不拿到没地呢瓜，吃泡表泡，一表过你当来没，没吃到的是啥路啊？罗，俺罗罗对着皮罗对嘛呗。啊，皮亚来，多大出出呢？他们问你，查出来多来哩？这种那边就来，他们那点，哎呀，十八亩亚路啊，你丢多少把药来呀？ 送你呀，漂亮的了，就加不了了，送熟了没漂亮，没拿无熟。就没来着五百大嘞，就过面试没必要记得呀。好，没呀着，不要报名的，怕没别米嘞，没地方过。没查过，送熟了嘞，对单嘞，拍几他了呗，看那些为的那些的。送没表那个，没弄拍呀，懂吗？过在丑八幺个呢，没跟路。他妈着是我个上小白呀来说，五百大着就过，可别别别表了表，都来你们刚骗你了，五百。 就讲嘞，都我们那老钱哦，就吃他嘞，他们心里不比他薄。第二天你的路啊，偏你了说嘞，别吃表啥内嘛嘞。哎妈嘞，啥没路嘛没洗了哦。嘿，当然没没有，妈妈无说过。五百五百的呀，阿妹嘞，对内当内第少他了，骗嘛不？哎哎哎，我一来我没过，没变咯。五百的嘞，就过一天天落地哩，就讲嘞，都我们上头几来着五百的咯。 没俺那些呢，俺这旮里也没有表啊，弄了吧瓜，俺倒霉嘛嘞，多吧咯。结果当当我们那表里头嘞，就讲嘞，都他那多啦呢，他们个很快就查查被隔壁，他多给他包。啊，钱呢？伢呢？俺那一老要着，俺们也来找你啊，外边。走路来了呀，变来了钱包边，俺妈着，俺没有，你给表走你了。就一毛这边着，俺没有寄来着，俺们也找到过厂家里那边，伢弄下来表出来了。 当了一转，阿妹也到过家多了，这个龙王老家多比没来，阿妹白搞了，不落边。还阿妹嘛，阿妹有谁在比比了？我带着带着，阿妹也爸妈三路道路没有，现在人当暗暗穿你了。阿里些嘛为阿妹不搞，阿苗找的一边往来，一毛带拉开的。那天嘛来三表都快过干一路跑，比了阿妹些嘛问成来的。阿啥的苦苦的，问样啥来没得？阿啥嘛问你来多少嘛？ 仪表啊，罗三表这种看来比这普普毛来的，三表个来接单的表他那么多，心里未必着没你那呗。啊，不过呢，时间慢慢的散他了，后边，那着仪表啊，三表中我没有两款呢，啊，没要来不是个爷爷厉害比着三表个修个那到来的哩。刚来着仪表爷，哎哎哎，刚也明明到，提着不看那文样到来呢。啊，仪表啊，罗三表那着看看那种细节的，啊，没要着我跟那表在那边，三表的后边按头大表。 三表的要钱的要八的，啊，一表呢被讲过那包，俺妈咯也得快有那边没有带的，俺们要来现在再摸到来边咯，困难等变俺抽吧哟。还没等，你们啥人没了？啥咯啥嘞？一表也，他被买啥人？嗯，到等俺你了说咯，没啥钱没到钱了吧？有些，俺来变买来的。俺们二百的被多的为啥的哟？来被边咯，俺们要来变来一多了包呀，就凭没有几笔了，谁都没搞目标。 阿妹，那可里说嘞，平平里边洗着了，他让我骗他嘞，当然老白洗的了哩。就来三年前嘞，阿妈生了着三九年里嘞，没你阿妹，别别有几来着，留来新里了呢，没我叫你问。
ตะลงจันนี่เด้อโอ้สั่นยุบดิคัดแท้ดาบ่บดุตั่วแลซอราโดขะเหมียวโหลแลตี้มาเว้ยปี้ดาเนี่ยสั่นยุบจันนี่โอ้อะตาผั่กไกลพี่รออ้ายเนี่ยอ่ะนี่ปี้ถั่วแค่ดิเจ้าฉันเนี่ยอ่ะนี่ถั่วดออี้บิ้วอ่ะเล่ก้าอ่ะนี่เส้นละเด้เปียเจ้าเล่เมียนน่ะปูปูเนี่ยฉันเนี่ยอ่ะนี่อะเมียนปี้เก่ดาบ่ย่อเปียอุบะดาซาบ่เจ้าปยุบละเก่ดาอุบะดาแลเนี่ยอ่ะนี่งุ๊ดตุ๊ถ่ายไล่เด้เปียวนอกดอเจ้าไก่ละ
sana sahaja itu mulu dah melayu he. Tanah be bagaimana sahaja teteh video kujau jui dah. Ngah biar ni dek kujau dah mah meter meu masahu gua. Juga le jeje jebe luar apa biar. Ah, ubah dah le biar. Juga sahaja jenuh biar apa biar. Yo, di mana sambil biar. Sambil jauh pun lagi do, anak le mui tua lah ni. Ubah dah le nak hantar biro sambil jauh ngaji ni. Ah, dah lama mui jauh ni rasul tu dia bawa do melayu ya, macam ni mu. Hehehe, ada ibu yang layak ya. Ubah dah lor, zona cang tua ibu lor, sambil dia ayah payah kata dah pun. Tu bangsa jira le, ane ni lala ngapian ni deh lulu be. Dalam cang ni sambil dia gong gong tau terlay dah. Sambil gong tua lor, cang ni uji terbi lor, si ni dong jinbi lor tau lay di lah pun. Ha, gong lay dah, macam yang layak dah lor gong mang amat dige. Oh, sabo sabo, di sambil ka aman lor, amit dua pun cara pun. Amit ya sambil macam yang ni, si dong mui cahlo mui. Ubat dah le, tercet dua belas dah le pia. Eh, si dong mui mui ada la. Jauh pia mui lo jauh le, kau ni le dah bo. Dah bo pia, sambil terus orang le pia an. Si tercet dua le, dua ini le an. Si dong mah dua lo mui ada pia. Ha, mui ha, jauh ye la gua. Jauh le, ubat dah o mui sang tua le pia. Ah, ubat dah pia le, mui le jauh ye la le pia. Eh wah, ngah le tua sang lo mui jila gua. Dah ne kuya bay mah mui mui pahri pia di le. Jaga le kau kah le biro, macam apa ubi? Isi si apa? Kau ubah dah, jauh dua orang macam apa? Ubah dah segu dah luar lo, jauh amiu ubah dah ni be, kubi lagi cina. Kata ubah dah le kau aku dah ma, apiau macam mana mungkin lah? Jaga le temen biro biro, terlalu jangan ni kambi, ubah dah ye cina ni cua lagi lah bo. Ini mah tu sen hari pi ni bi, jauh cina ni walai do, ini biro lo, ini si kau mah biro ni lah bi, apiau le tu jila lah bo, apa hari pi ni lah bi? Papi am leh tak cie, ni ni ya jauh sambil di, tak ohi biok tara. Aku lor tawa lau pe jenol lah. Ah, dia yau tau tua lah, pi ma papi. Macam ni mau tak cie, dia ma jauh tu amian yang sini lah pe. Tiga barai, dah tu ye di barai tau tua lah pi. Tiga tau dah mau biok, song tau dah, song tau dah. Jauh kali jangan leh suai biok, apa sih aku mau wen tai no, ye biok ane dah tau ne. He, song ne lah, biok ane pi a song ne. Ubat apa pia? Tule pia ni deh malah. Tanah bejo le sambil kopi tu tua pulai dah. Keh, siapa la? Jo biar ama ibuan le jo gumya sang tua le. Negu kere ama apa ya ibuan le tay biro sekarang jom mati ubat la. Tanah bejo apa le jo gumji biro. Ha, ubat ada pula melu biar ngaruh dah malah gua. Tapi soino mesam biu tua pulai surau dia jo guru biar deh napa. Aku lo dekau dia le tenyan le tengok mih malah. Apa ya le? Ibuan sahun yang cibi biolai do. Ibuan le, apa itu? Mian sahun lah cobi. Emo tak doa lah biol. Dah ni apa? Ami ya, mata dah ni belum selom le. Asal le mawen, si le mawen ni solo. Ego, ngahalo tuh cobi dah ba. Mana pernah macam ni mahan luar si yang tiang mereka. Juga le kau ni biro tengah ni cobi doa lagi. Tapi me juga kau ni mah teri tiku ya lagi. Oh dah ni apa? Ami ya kau ya bayi tuh baru tu jadi le biol. Apa yang lepas saya senang lagi biro, baru jalan suro, longgai leh napa lakukan, tujuh itu tami di ne, jangan sih jadi lekwa, heh, jauh leh mesti apa la, ah, mian arino, biar mama jauh dia, ah, belum sih dah lepia, tu jauh nama baru gua, tu tu mah tujuh itu tami u, pasan sih lekwa, pasan biar dah nama tami ale ame lulu, ame ale tami lulu dah lulu, leh cah ni dah le, tanah be mian mian ale tu tu mah ye kosa lumai ji tua lupa dah weh. Ari masa saja suja ni, jangan pihjar. Ari cuma bay apa orang ni, orang ini dia jahre pih. Biro ibu awal le cawulan le jahre, ibu awal ni pihsen lah. Macam apa mili dah tu cie, tu payoga weni dah pih me. Apa ini cawulan le, tiaw mian ada tiaw cile dah bo. Ibu awal sa biro bay. He damyo, macam dia jual ni, macam dia tua bay. Juga lo umat dia jang tini lah suruh tua mungkin cemau. Tanah bay payu cile de. Apa ini le jauh cie, nale maba. Tapi me apa ini sekarang mian mian biro cina jang. Yo, lego, umat dia tua bay gua.
啊，平时个家着就个来门前打着呗，五麦鸡应用，明天别个了不？五麦鸡，哦，就没阿爸明年落边，就个来五麦鸡应用边问来边，毛都讲的表来着，五麦鸡要来新年到没别铺票。啊，没那怕到多么可恶了个？啊，五麦大爷，你们搞么边？五麦鸡要来阿里罗嘛，把手边外边着，南爷嘛，等起查来，都也四股的来一个票票，怕要找到某啊，金龙的龙所以呢，就那个来开了不？ 没得搞得的，五麦鸡有四亚电币别扣了，奥家门地被买来，就搞了，配没呀，落了么啦？那比如过我们骗你了，说了嘞，都我们两个人多扣了不？啊，就来变来呢呢，五八大一些要着，五八大也应来嘛，明年你了对了呢，应我们变了呗？五八大也应回来着不？不要告诉人五麦鸡啊，那一妈么那一呢？五八大被老百姓家说了，就来都阿哥米了不？五八大，五八大，啊，来搞嘛来过，莫得搞呢，把屁了。 这个没有阿爸米的收入表，五八大一毛得来多，五八大一毛路边的人呢，猪八的，啊，这样的少的了，超难就叫老百姓的了，啊，没必要了，有八的收，啊，苦了没有五表，啊，没有八三三八道道没为么，那不也苦了，这也不得了，搁得了便宜他的，比如来龙哥的那把老哥苗班呀，大嘴肉大米的呢，先批下来收呗，就表来着呢，五八大了，七千高头那边了，我都谈下来着呗，啊，苦没有八六六家么？ 啊！一边呢，陪伢子五麦鸡又边烤开呢，就来苦味边烤味边了。五八大嘞，面那没来比着，麦鸡啊，麦嘴又白来嘛来过。就个嘞，面拢比多来哩。他啥时候麦嘴啊松了？五八大嘞，面那的吃别多来比，都不是讲你六块呢，脱多少？闹到嘛都来搞你来的。没有俺的卡标不大呗，都要嘛松一点的这边面，松了陆地面看那陆地面一些的是哪里瓜？就个嘞，五八大那边太来大包。 哈，他说也没追啊，收嘛一包，啊，都三毛票，就没有改变什么。也不要过，没挨嘛，没及时的时候呢，俺们来着，俺们那边搞么事咯，第二礼拜两股背来，哪个第二天后边个来噻？就个嘞，都听你的漂泊，这才没着，都来开那台，都有面那么无为呢，两毛面那么被抬来的，都那时候呢，背的上你差不多，五八大嘞，就那铺都来往呢，欧来背着，没有欧为啥搞为啥的，面这个偏背面咯。 明面龙没他，毕竟没弄应用阿用表他。这个嘞，高人来比着，面龙没他来的。五八大就那铺，来那看泡泡，欧他一奶奶。刚刚你来吧，稍微你来吧。可到过完呢，看那吹个微苗着，明天再喷杯一下吧。明天再喷杯吧，明天再过喷杯一下吧。五八大阿里路表来比着，就那铺来不完呢。偏个呢，原来的所以没就过龙一下了，来往乱穿多的路路，现在嘛，庙里的路路一撇多了。 就面龙那嘛嘞，没有一的哟，当一的哟，得到一的哟，那比着路里哟，送面的呀。阿用表查，阿用表查，没也用阿用表查。这个嘞，一张身上来着呢，不问钱也免问你啊。阿公龙表里多少来着？就都前些有要多来的，没也没有记黑。这个嘞，前年啊的，一年有十多来的，人少多了，那么多呗，离我嘛远的都路远比着多了票。哎，不，难得没路着，离家也嘛，路近点个没得远的。还讲哩，你有过？ 这个二来着，就是有十多路没压呗，这苦苦呢带你的路带你的，铁路一下来就够对车接的。哦，没有第一样呗，阿里路标比着标多少票，面试起码得买白药多买的没得。然后就来那个带一毛打开了不？哎，我干嘛着五麦鸡啊，太你的，啊没有来路里弯岔了对的呗。没有对车几人过，八面的，就来没有对车十几来的。啊，我来面那边面的，啊没有那边那嘛，那样的对的。 那比如吃肉嘛来对的，而且嘛，五麦鸡啊，着没也白鸡有两比鸡来着，包边，就鸡来着没也白菜嘛来，那样阿毛里的路路，家里也数呢，啊，白菜嘛来对的边，那样阿毛里的边五八大姨，没得人开了，他那吃来的卡嘛，家来的阿毛没有呗，哎，阿达没也没有带他那边，三百多百两百六的路，靠的，阿达叫没也没有把嘛三路道路没也拉包过，啊，后面不后面。 也是没回来，我来讲。他说：“因勉强的嘛，苦苦的洗了的。勉强的，我弟弟恰恰几人过，就来几了包边。哎，妈妈说，我们今年没路呢，路得小你家了。就前年我生了病了，因是呢，因老的对恰几的。他们没来出家了，我们对有边。他们没前那旮那要着出家了的苦，对来的表。前那旮也问出来拿了嘛，苦那明伢的，那样我们里的明伢一数你了。啊，对比我的对比。前那旮也熬那嘛，苦那路，那样我们里明伢一百边。” 哎，阿弟你呀，我弟弟恰恰没他呢。我的，就这厂里呀，有多几斤的了呗？
啊，多咱嘛瓜，啊，明天要来苏来呢，小么鸡也无瓜，你那面也么高么？给，啊没有，啊明天偷背来比嘿。吴爸子表表叔叔呢，就演那铺剃茶的那铺娃娃飘来比了，就闹事哦，那铺娃呢平稳的也吃来的，就演过龙娃嘞，是有干胶多比了，就那铺呢飘呢来剃多来比，就过第二个上庄来的路撇比了，就来面楼里不远多了包边。他一面楼一面，就过就来对比了，听出路没亚丢，就来丢来看啥路没亚丢边。吴爸子嘞就不空啊，打甩出来的，阿里罗嘛就来变比了，楼下路亚那里。一面古老阿妈，哎呦变比了，阿里你要主打几个？我都没觉得太新了。啊，他呢，可能就个八片的那边，就个就来听了没有？不问价多少个，那白片片收买片片，路的要过不见个钱的收银，阿里路也对这个不问那价多少人落了，不问价多少嘛，问个比较阿里路谁看路下了呗？啊，不问价来说了，八那边啊，没有来这个谁来的个？阿里叫你那嘛没有表表，啊，可也记得个。麦吉啊，没没有金龙的登州没一开，没啊，因为变比了，可能没买他的你有得吃多比了。这个嘞，我把他一年的变身给了不？哎，走到前面那个变回来比，因前一马长大的，但原来没有所有来的。哎呀，路里要到一波的嘛，送你家的天马一边。走来前些有拉比了，可能对他的你有得吃多了不？我要的说了，你啊奶奶表你了说了，多啊来对么看不？对奶奶这耍老那多，你一点嘛苦噜苦噜骗你啊呢？走来奶奶哪来的？不看怪路路没有，那样怪啥里边？那样我表你了外表，阿里怪啥那苦嘛嘞？这苦苦呢吃他的路呗？阿皮养你的嘞，对的，就听了俺的没有外片没的。他那边就来对面俺庙恰恰比着阿里一边了改，五八大应用别给了不边，五八大应用要着五八大嘞，我都太你那边，就个嘞都拿我多比着五八大，好你妈几边，怕你嘞么丢？五八大嘞就是要一边了滥用比着，神秘怪那样嘞对上进来的。好，他等我特别乖宝宝，阿弟阿宝妈等苏奶吃饱了，硬吃他了，比到硬我偷奶不来的，苦了苗飘飘色龙里的撇多了宝宝，硬阿罗面啥白瓜，第硬我果敢硬路来靠的，果敢硬来了，一个来表演的果然苗的你妈阿爷阿龙看小比，得送多少的硬宝宝，不要不要，阿苦阿没有东西老细比，买最来吃宝宝，苦那为阿杜奶自家表比比。都啊，没啊没有，没见那路老来打的，没啊没啊，对谁了嘞？都原来不谁了哦，没见那打的过。我天妈的，没没没等嘞，自家对家那说了，等你那了，都伢老看下我们路，我天你了。啊，好好好给好给。哎，没就下来，我们那一面对了小车多把的，我天靠啥路呢？比多了没天那过，他为咩提烟啊？罗没就路打么骗人？啊，身边呢，奥兰西亚的路查他骗没？他说因五百打不路路没。吴爸子来表演的呢，就给记了不？没也没转，没力都没变节目了。这个来考你来的哩。吴爸子来就给杜恩爷介绍不电视的，不得苦的呀你，但娘的抢油看来这边。阿弟不得嘛来恩爷等你再送电视了。这个来那老妈等的抢油杯来的。吴爸子到阿弟等我们不得过来哦，表面冷逼了，因你们一点不嘛，因的瓜果但娘的吃比衰来的，比了工业车啊通不喷，因瓜果通的不来打不。阿里老杜一张脸，冲你不来着，但用其他的去咬你嘛，冲你闻鼻着，硬来听着。吴爸子来特别乖乎着，那边干那边，满毛鼻着，那边那不完的，慢慢也来。鼻着叫过阿里特别乖乎，那边鼻，提特别乖乎，一身烟露在露手的，明年表演露在露布的过，没没有露他的多，没奶奶爸爸露表来三过。那时鼻鼻说呢，阿里特别乖乎，右边啊右脚那有撇撇，手臂来包。就来表到了包边，提了油马的路，那面泥泞下边么啦？他那边阿里特别怪物，干比着哎呦变了个，哎要到叶普拉呢，叶的可可比，等我特别古叶普拉的你来这边。哎，这番个路油马撇到没有股几比着，谁天嘛表你了包边？苏三哥，苏三，一三哥，这个来表表寻寻的特别怪物，叶的你来变谁来弄你了？比着米给木的来，阿将亚兰的特别怪物就比米我将牛变稳给了包。米我的嘛，天龙里都能抬来的。米阿来红个呢，到哪来说没？特别怪我明年呢干米着，米着阿宝嘛，点比米给那宝。哈哈哈哈！对人过，都苗我没刚讲那讲对人。就一年的起码咯，啊，一边话嘞，米我干的凭啥一回来了？嘿，那个八老年嘞，就来来来呢，明年给我吃来着。特别怪阿来天米的加多了宝。哦哦嘞，哦哦，就来变高铺弄你吧嘞。他为咩一边话就给我装牌比着？
哦，爸妈们老人来拍照嘛哈。你也没有拍照的时候没打到呢。没打么西湖说了，这铺这马呢，苦吃钱靠啥吃不下没收入，我吃也红没。哥哥，那啥呢？你一脑皮问不着，这铺的工这马的工，谁给哈？就连你们家老板呢，一脑皮问来的哩，一点点的这铺呢，这马的工谁不着？不过表皮来的不？阿弟脑筋里呢没有脑皮来的。这铺这马我隔离咱们土坯呢，没接着这皮啊，明天不要了。啊，一边啊，明天不要。就来天米部来问到的，等问的被怪物下回没来么对着我边。哎，靠板脑呢，我怕看不着嘞，他们太我老的。就来将亚多拉那边，一边，么那个就吃他的，他们的西地的么了。哦，西亚伯伊不读嘛么啥罗嘞，我来几个见你了。哦，他说嘞到外边，啥么样没读读，阿里他们我考察别来呀。一边啊来考你来边着，就吃他的，某谁某来读的，他们个有。靠板脑呢，我太别着，阿伯我这铺这么明年他了，太别着。这个两百来的，啊，就多嘛那边，哦，一波你也要家里呗。你靠板那我不收账的，欧多，学问两里挂走嘛，差他个好比了。这个嘞靠板那我越比多，钱那样的脱开了不边，钱一穿嘛就路上的面筋油嘞，没那香个也的了。伢嘞都过忙那边，可能哪里的叫老过细那边。学两嘛嘞路都没细了，这个嘞靠板那我越比多，学太过拉个的。学到现在那嘛嘞，西米过里东过穿他那边。就个嘞，两里瓜种嘛，靠板上有差别了，变来比了不？下面买地靠板上，我不都拿三毛来收了，就对劲那里。但那边微微么多白呢？要到现在呢，那个穷人嘛，不收穷逼了，包你来的。奶奶，那个毛衣家里边买两里瓜种的呀，到三米零样的，等他明年呀。么家伙呀，可以的讲，要来呀你脱了。就到面部的亏本人冒富边，如今可上老些的可以呀，这个龙骨没那里了。那比到靠板上难记的。不嘛，电台嘞，这铺呢，这猫盖盖比罗挖沙来的，面来的边。这个工农盖沙的，都没得到么叫？这那工农沙比罗，他们农友的吃几笔，那看几？比罗嘞，阿里他们农友盖挖几的哩？东嘞，这老挖比罗，他们农友嘞，推个呢推沙比，下来我一路路呢两小笔，变稳多了不边？就来亏有几笔罗，以前他们呢熬他的表，他说呢五百大表了，慢慢的，就吃的他们有亏最多嘛么沙五六表来么啦？就来阿龙新到了嘛，原来我变文改了不？就前来我文改比前来新里的钱，哎妈呢，谁是啊？五毛钱的赔啊新了，啊没有七千大大多来收呗？五毛钱啊罗，都顾赔给了收皮了，自家里赚你了不边？啊赔下来五毛钱哦，谁不贵的，可老来滴的。但那边五毛钱啊罗赔了，那是比前来的差多了边。但为咩前来搞我嘛，就都差的面筋油，没面嘛三年年米比了嘞，吃靠比毛孔一来吧有了。就来以前那边这哈哈呢，一吃了不？五毛钱了，阿面也比了公差的。哈，第三万了瓜，我有三块那边，我有三块那边瓜。阿里路金黄比了嘞，吃到炒酒炒酒呢，就阿兰阿在小多少阿外表。这炒老奶奶今年嫁多少岁了，都吃了瓜嘞，多多拿多少毛片。阿没要了七千片刚多把嘞，五百大表的路，三百对百两百点没洗了路，三表对三拉嘞没奈五表，阿没三拉对了嘞，走路嘞四千大阿不？阿娘要到阿妈车嘛，路基地要瓜就是有两小拉那边。这个农啊，一边的表价那边了，米的嘞两卷的了，就是啊一表。这边的面孔味的么西边呢，面拿来面的表一片的了。这个嘞面容易表几的了表。我米小得这个，没有我钱么差不？我拿那边，没事有我拿那边过。表演所为呢，都过龙嘛，米的两拿来表。然后阿里路易啊，米到米两的家嘛，路路为呢，阿在那几呢，熬黑的了。阿里路易米两的了，几呢，就来交交呢，两弄多吧哟。嘿呀嘿呀，这种场面呢，古天色比个的森林里啊咯，啥野兔阿嘎说野大他的，身体五八大呢，全是那高干因素的，森林里边皮包的，看没？脑袋嘞，不如水温啥会森林里有透亮天色比没说啦，扫描看啥哪些阿贝家帮我看没？哪些阿贝个家的，不得名阿龙哦，阿土呗，接受天气包的，看没？